สบายดียามเช้าพี่น้องเอ้ย ตื่นแต่เช้าเลยมื้อนี้ สบายดีเบิดสุขุสุคนเนาะ ตอนนี้มาแต่สมโพธิพระเลย คนหลายบ่ 125 คน แบตเบิดจักขีด บิดพู้นแหล้วจั่งฮู้จัก เบิ่งกึก หลังจากใส่แบตให้เพิ่น เพิ่นก็ซิ่งเลย พาไปทำบุญเลย สมโพธิ รถเจ้านี่ได้จะเป็นสมโพธิเธอบ่ เราได้ว่าเราได้ไปสมโพธิเฉย เจอใหม่ๆเลย อันเปลี่ยนแบตแล้วก็เจอใหม่ๆเลย อยู่บ้านน้องซาโน่ น้องซาโน่ น้องซีโน่เนาะ สมโพธิ 125 คน ก็สมบ้านน้อยหั้นแหละ ของบ้านน้องซาโน่มันก็บ้านน้อยๆ 125 ก็ถือว่าโอเคอยู่ ตอนนี้ก็ไผนึ่งข้าวเนาะ บางคน 35 ล้าน 30 ปลายล้านนี่ มัน 35 ล้าน โอ้ นึ่งข้าวอีก ไม่ใช่ว่าเอาอันนี้นะ ก็ได้ น้ำชาเป็นคนนึ่งข้าวบ่เนี่ย เนยไปไส มันสิเป็นตาได้กินอยู่บ่เลยนะ บรรยากาศยามเช้าพี่น้องเอ้ย เย็นจ้อยๆ น้ำหมอกลงหั้นนะ ล้างดีๆ ล้างออก งานสมโพธิ คือได้เป็นผ้าลายเนี่ย ผ้าขาวบ่ เท่าใดนะ ตัวละ 100 เป็นหยังพี่ปุ๊ เย็นจ้อยจ้อยหน่อย ได้นอนอยู่ เข้าป่าได้ค่ะ น้ำหมอกลงอันนี้ เฮ็ดบดไปตาออกเลยพี่น้อง นกแซวๆอยู่ เสียงแซวๆอยู่นกกันนะ ลมมาเย็นจ้อย โอ้ พี่น้อง บรรยากาศสุดยอดเลย ตื่นเช้ามา เข้าสวนพี่น้องเอ้ย ปลูกข้าวโพด ปลูกสาลีคือเก่า เด็กๆไปตลาด เขาก็มาปลูกข้าวโพดสาลี ปลูกแล้วก็หดบัดนี้ อยู่สวนคือเก่าพี่น้องเอ้ย ปลูกไว้ มันจักมื้อแล้วสิออก ไปพี่น้องเอ้ย พอได้กิน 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 ได้อยู่ได้กิน อยู่กันหลายคนกันนั่นแหละ ก็ถือว่าหลายแล้วเนาะ ห้าหกคนแหละ ก็ถือว่าเป็นครอบครัวใหญ่ ปลูก เคยปลูกแล้วก็ปลูกไป แต่ว่าศัตรูพืชที่สำคัญก็คือหนอน ต้นข้าวโพดนี่ หนอนมักลง หนอนลงยอด เวลาเราปลูกแล้วมันงามๆ แหน่เด้ แต่ว่าได้ยาแล้วแหละ เห็นหัวหน้าเอามาใส่ มันได้ผลว่าซั่น เอานำหัวหน้าหั่นแหละ ปลูกไป แดดกำลังออกมา ปลูกแล้วก็หดเด้อ คือสวนครัวเนาะ คือที่ปลูกง่ายกับข้าวโพดนี่แหละพี่น้อง มันบ่ได้ค่อยฉีดยามันปานใด เป็นหมากโมนี่ โอ้ย เล่นยาหลาย อันตรายต่อสุขภาพ แต่ว่าข้าวโพดเฮาก็บ่ได้ฉีดปานใด ฉีดแค่ยามมันหนอนลงบ้งลงเท่านั้นก็จบ อันนั้นอื่นนี่อยากยอมโลด ฟังเสียงนกเสียงหยังไปล่ะพี่น้องเอ้ย อยู่ทุ่งนาเนาะ มื้อนี้บ่ลมปานใดมื้อนี้ ต้องการปลูก มาปลูกนำกันพี่น้องเอ้ย ปลูกว่านนี่ได้อยู่สอง สี่ ห้า ได้อยู่ห้าพี่น้อง ห้าแถว รวมทั้งหมดมีอยู่เจ็ดแถว ปลูกหลายก็ยังดูแลมันบ่ไหวเด้ เอาส่ำเจ้าของไหว ส่ำเจ้าของดูแลไหวแหละพอ ผู้เดียวมันก็จักซ่านี่จักน้อยแหละ มันคือหลายคน ออกแล้วพี่น้องเอ้ย แดดแจ่มเลยมื้อนี้ แดดแจ่มเลย พ้อกันใหม่เด้อ ขอบคุณหลายที่มารับชมพี่น้อง เสียงหมาหอนสนั่นอยู่ทางบ้าน